আমি কাইল থাকি অপেক্ষা করিয়ার, আমি ফেসবুকো ভিডিও দেখিয়ার দে, আমার আম্মায় আঙ্গুর আনছে, নইলে আমারে একটা বার কইন না খাইতাম। আমি অত বেমার, আমার শরীর অত দুর্বল, আর আমার তাপে আমার অবস্থা খারাপ। তবু আমারে একটা বার কইন না বিলে, "ও মাই, তুই আঙ্গুর খা, তোর শরীর আরাম পাইবে।" ও মাই, আঙ্গুরিগুন মজা নাই। আর আম্মায় ফ্রিজো থইয়া আঙ্গুরিগুন ঠান্ডা অইগেছে। আর ইগুন আঙ্গুর খাইয়ার না পানি খাইয়ার বুঝিয়ার না। অউ এর দায় মজা নাই করি তুমারে আঙ্গুর খাওয়াইয়ার না। আর তাপ অইলে, সর্দি অইলে, কাশি অইলে, কাটল খাইন না, গরম জিনিস খাইন না। আঙ্গুর খাইলে শরীর গরম অইযিবো, আরো তাপ উঠবো বেশি। কাটল খাইলে কাটলে শরীলর রক্ত গরম করিলায়, আরো তাপ উঠে বেশি। ইতা বুঝো নি? অতা না বুঝিয়া খালি মার উপরে দুষ। ইতা কুন ধরনর ফুড়ি অইলায় তুমিতাইন? তুমি বুঝতায় না নি বুলে আমার আম্মা কেনে আঙ্গুর খাওয়াইন না? না, আমি তো ওই আর তোমার ফুড়িরে একলা একলা খাওয়াইরে মায়া করিয়া। ও খালি অউ ফুড়িরে কত সময় খাওয়াইলাইয়ার, এইন হিংসা করিও হউ ফুড়িরে মায়া করিলাইয়ার, হেইন হিংসা করিও, হেইন কইন তুমারে বেশি মায়া করিলাই, তুমি কও হেইন হেনরে বেশি মায়া করিলাই। আমি কুন পথে যাইতাম? আমি কুন পথে যাইতাম? মাসর শুরু অইতে না অইতেউ মমিতা আপ্পি তাই কিতা হুকইন শিরা দি আর ডাইল দি খাওয়া শুরু করি দিছইন। আজকে আমি দেখাইলাইমু মাদানে আমরা কিতা কিতা দিয়া ভাত খাইছি এন্ড কিলা খাইছি, সব কিছু আজকের ব্লগে আমি তুলিয়া ধরমু। So hello everyone, আসসালামু আলাইকুম। কিতা অবস্থা সবর, ভালা আছইন নি? আমরাও আলহামদুলিল্লাহ ভালা আছি। টাইমটা অইগেছিল প্রায় বিকাল 5টা, আর আমরা এখনো ভাত খাইছি না। পরে দেখি আমার ফুফুয়ে হুকইন শিরা করছইন। আর কুরবানির মাংস খাইতে খাইতে মুখো একদম রুচি নাই, গরুর মাংস, মুরগর মাংস কিচ্ছু ভালা লাগে না, শুধু জানে টানের হুকইন খাইতাম। আর ঘরো হুকইন আছিল না, পরে আম্মা গেছইন গিয়া হুকইন আনছইন। আর এদিকে দেখরাম আমার ফুফুয়ে রান্ধিছইন পানি ডাইল, আর ই ডাইল কিন্তু খাইতে খুব বেশি মজা লাগে, সব সময় আবার মজা লাগে না, আখতা দুই একবার খাইতে খুব বেশি মজা লাগে। আর এদিকে আমরার ভাত লওয়া অই যার, অত কম ভাত দেখিয়া কইতা পারইন, অত কম করি রান্ধিলানি। অর্ধেক ভাত রইছে, আমরা রইছে গিয়া সকালে এক চুমটি এক চুমটি খাইছইন অনেকেই, আর খাইয়া ভাত কিন্তু অল্প রইছে। আর আমরা সব সময় মাটিত বইয়া ভাত খাই। আর এদিকে আমি ভাত লইলাইছি হুকইন শিরা দিয়া, প্রথমে ভাত খাইরাম, আর হুকইন শিরা কিন্তু এত বেশি মজা অইছে, মানে কওয়ার মতো নায়। হুকইন শিরা নি অত মজা অইতো পারে, বাক্কা দিনে খাইয়ার যে এর লাগি আরো বেশি মজা লাগছে। আর এদিকে আমি বিসমিল্লাহির রহমানির রহিম কইয়া খাওয়াত বই গেছি আর খাইরাম। খুব বেশি মজা অইছে, কওয়ার মতো নায়। আর শেষে যখন ডাইলটা লইছি, বুঝা গেছে ডাইল আরো বেশি মজা অইছে। মানে যেটা খাইরাম অকটাউ মুখো মজা লাগের, বেমারর মুখ থাকি উঠিছি, বুঝছইন নি? আর খানি তলান রুচি বাড়ছে, খালি খাইতাম আর খালি খাইতাম, খালি খাইতাম।